नमः स्वाहा। ॐ गणपतये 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 नमः स्वाहा। ॐ सूर्याय नमः स्वाहा। सूर्याय नमः स्वाहा। ॐ सूर्याय नमः ॐ सूर्याय नमः स्वाहा। ॐ सूर्याय नमः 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 स्वाहा। ॐ चन्द्रमसे नमः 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 स्वाहा। ॐ होमाय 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 नमः स्वाहा। ॐ बुद्धाय नमः स्वाहा। ॐ बुधाय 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 नमः स्वाहा। ॐ बृहस्पति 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 नमः ॐ बृहस्पति नमः स्वाहा। ॐ बृहस्पति नमः स्वाहा। ॐ शुक्राय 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 नमः ॐ शुक्राय नमः स्वाहा। ॐ शुक्राय नमः स्वाहा। ॐ शुक्राय नमः स्वाहा। ॐ शुक्राय नमः स्वाहा। ॐ शनीश्वराय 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 नमः स्वाहा। ॐ राहवे नमः स्वाहा। ॐ राहवे नमः स्वाहा। ॐ राहवे नमः ॐ राहवे नमः स्वाहा। ॐ राहवे नमः स्वाहा। ॐ राहवे नमः स्वाहा। ॐ राहवे नमः ॐ राहवे नमः ॐ राहवे नमः स्वाहा। ॐ केतवे नमः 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 ॐ केतवे નમઃ સ્વાહા। હવે તમે બધા જવતલ ઓમતા આવજો। આ બે આંગળી, ત્રણ આંગળી છે। ત્રણ આંગળી। નમઃ વિષ્ણુય નમઃ સ્વાહા। ઓમ ઉમાય નમઃ સ્વાહા। ઓમ ઉમાય નમઃ સ્વાહા। સ્વાહા। ઓમ ઉમાય નમઃ સ્વાહા। ઓમ ઉમાય નમઃ સ્વાહા। ઓમ સ્કંદાય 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 નમઃ સ્વાહા। ઓમ વિષ્ણવે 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 નમઃ સ્વાહા। ઓમ બ્રહ્મણે નમઃ સ્વાહા। ઓમ બ્રહ્મણે નમઃ સ્વાહા। ઓમ બ્રહ્મણે નમઃ સ્વાહા। ઓમ બ્રહ્મણે નમઃ સ્વાહા। ઓમ ઇન્દ્રાય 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 નમઃ સ્વાહા। ઓમ યમાય નમઃ સ્વાહા। ઓમ યમાય નમઃ સ્વાહા। ઓમ યમાય નમઃ સ્વાહા। ઓમ કાલાય નમઃ સ્વાહા। ઓમ કાલાય નમઃ સ્વાહા। ઓમ કાલાય નમઃ સ્વાહા। ઓમ કાલાય નમઃ સ્વાહા। ઓમ ચિત્રગુપ્તાય નમઃ સ્વાહા। ઓમ ચિત્રગુપ્તાય નમઃ સ્વાહા। ઓમ મગને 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 નમઃ સ્વાહા। ઓમ અજભ્યો નમઃ સ્વાહા। ઓમ અજભ્યો નમઃ સ્વાહા। ઓમ અજભ્યો નમઃ ઓમ અજભ્યો નમઃ ઓમ પૃથ્વીએ નમઃ સ્વાહા। ઓમ પૃથ્વી નમઃ ઓમ પ્રજાપતિએ નમઃ ઓમ પ્રજાપતિએ નમઃ સ્વાહા। ઓમ સર્વેભ્યો નમઃ સ્વાહા। ઓમ સર્વેભ્યો નમઃ સ્વાહા। ઓમ સર્વેભ્યો નમઃ સ્વાહા। ઓમ સર્વેભ્યો નમઃ સ્વાહા। ઓમ બ્રહ્મણે નમઃ સ્વાહા। ઓમ બ્રહ્મણે નમઃ સ્વાહા। ઓમ બ્રહ્મણે નમઃ સ્વાહા। ઓમ ગણપતये નમઃ સ્વાહા। ઓમ ગણપતये નમઃ સ્વાહા। ઓમ દુર્ગાય નમઃ સ્વાહા। ઓમ દુર્ગાય નમઃ સ્વાહા। ઓમ વાયવે નમઃ સ્વાહા। ઓમ વાયવે નમઃ સ્વાહા। ઓમ આકાશાય નમઃ સ્વાહા। ઓમ આકાશાય નમઃ સ્વાહા। ઓમ અશ્વિભ્યો નમઃ સ્વાહા। ઓમ અશ્વિભ્યો નમઃ સ્વાહા। ઓમ અશ્વિભ્યો નમઃ સ્વાહા। ઓમ વાસ્તુપતये નમઃ સ્વાહા। ઓમ વાસ્તુપતये નમઃ સ્વાહા। ઓમ વાસ્તુ बृहस्पतये नमः। ओम इंद्राय नमः। ओम इंद्राय नमः। ओम अरुधती नमः। ओम अरुधती नमः। ओम अरुधती नमः। ओम हेम्माय नमः। ओम हेम्माय नमः। ओम हेम्माय नमः। ओम नैवृत्ये नमः। ओम नैवृत्ये नमः। ओम वरुणाय नमः। ओम वरुणाय नमः। ओम वायवे नमः। ओम वायवे नमः। ओम वायवे नमः। ओम कुबेराय नमः। ओम कुबेराय नमः। ओम ईशानाय नमः। ओम ईशानाय नमः। ओम ईशानाय नमः। ओम ब्रह्मणे नमः। ओम ब्रह्मणे नमः। ओम ब्रह्मणे नमः। ओम अनंताय नमः। ओम अनंताय नमः। ओम अनंताय नमः स्वाहा। हलो ओम ब्रह्मणे नमः। સ્વાહા કરે કે ત્યારે જોવાનું। હલો ઓમ બ્રહ્મણે નમઃ। સ્વાહા। ઓમ બ્રહ્મણે નમઃ। ઓમ સોમાય નમઃ। ઓમ વિષ્ણુય નમઃ। ઓમ ઇન્દ્રાય નમઃ। ઓમ અગ્નિ નમઃ। ઓમ યમાય નમઃ। ઓમ નૈઋત્ય નમઃ। ઓમ પૃથ્વીભ્યો નમઃ। ઓમ ગંગા નદીભ્યો નમઃ। ઓમ સપ્તસાગરેભ્યો નમઃ। ઓમ ભૈરવે નમઃ। ઓમ ગદાય નમઃ। ઓમ ત્રિશુલાય નમઃ। ઓમ પ્રજાય નમઃ। ઓમ સગદે નમઃ। ઓમ દંડાય નમઃ। ઓમ ખડંગાય નમઃ। ઓમ પાશાય નમઃ। ઓમ અંકુશાય નમઃ। ઓમ ગૌમાતાય નમઃ। ઓમ ભાર્ગવાય નમઃ। ઓમ વિશ્વમિત્રાય નમઃ। ઓમ કાશિવાય નમઃ। ઓમ જગદ્ગતિય નમઃ। ઓમ વશિષ્ઠાય નમઃ। ઓમ અત્રિય નમઃ। ઓમ મનુધર્ય નમઃ। ઓમ મૈત્રીય નમઃ। ઓમ કુમાર્ય નમઃ। ઓમ બ્રાહ્મણીય નમઃ। ઓમ વારાય નમઃ। ઓમ ચામુંડાય નમઃ। ઓમ વિષ્ણુવે નમઃ। ઓમ મહેશ્વરી નમઃ। ઓમ પ્રેતાય નમઃ સ્વાહા। ઘી લઈ લ્યો। અમારે પ્રેક્ટિસ થઈ ગઈ, તમારે થઈ ગયું. ઓમ ધોમિની નમઃ। ઓમ મહાનદય નમઃ। ઓમ મહામાય નમઃ। ઓમ માયાવતી નમઃ। ઓમ શુભાય નમઃ। ઓમ એશિની નમઃ। ઓમ ત્રિનેત્રાય નમઃ। ઓમ લોહજીવાય નમઃ। ઓમ સખીની નમઃ। ઓમ યમગડાય નમઃ। ઓમ કાલિકાય નમઃ। ઓમ દીર્ઘાય નમઃ। ઓમ યગ્નિ નમઃ। ઓમ સરસ્વતી નમઃ। ઓમ ચંડિકાય નમઃ। ઓમ ચંદ્રઘટાય નમઃ। ઓમ સુગંધાય નમઃ। ઓમ કામાર્ય નમઃ। ઓમ ભદ્રકાલ્ય નમઃ। ઓમ પરાય નમઃ। ઓમ કાંતક્ષી નમઃ। ઓમ કોટરાય નમઃ। ઓમ નીલકાય નમઃ। ઓમ સર્વમંગલાય નમઃ। ઓમ લલિતાય નમઃ। ઓમ તર્વિતાય નમઃ। ઓમ ભુવનેશ્વરી નમઃ। ઓમ ગણગમાય નમઃ। ઓમ સુનિધિ નમઃ। ઓમ નંદિની નમઃ। ઓમ અંબિકાય નમઃ। ઓમ સુલક્ષ્મી નમઃ। ઓમ ભાનવતી નમઃ। ઓમ ધનુધરી નમઃ। ઓમ હર્ષાય નમઃ। ઓમ વિલક્ષી નમઃ। ઓમ ચતુરાય નમઃ। ઓમ બદભાગિની નમઃ। ઓમ દિગ્વિજય નમઃ। ઓમ ઘોરવરાય નમઃ। ઓમ વારાય નમઃ। ઓમ મહંતી નમઃ। ઓમ કામેશ્વરી નમઃ। ઓમ ગૃહેશ્વરી નમઃ। ઓમ ભૂતનાથિની નમઃ। ઓમ મહામુખાય નમઃ। ઓમ જ્યોતિષ્મતી નમઃ। ઓમ કુટવાસિની નમઃ। ઓમ મર્દિન્યై નમઃ। ઓમ શભવાહિની નમઃ। ઓમ શિવરાય નમઃ। ઓમ લિંગસ્તી નમઃ। ઓમ ભગતપદય નમઃ। ઓમ લગ્નાય નમઃ। ઓમ મેઘવાહનાય નમઃ। ઓમ મેઘરથાય નમઃ। ઓમ નરસિંહે નમઃ। ઓમ કાલિની નમઃ। ઓમ શ્રીધરે નમઃ। ઓમ તેજસ્વી નમઃ। ઓમ શ્યામાય નમઃ। ઓમ માતંગી નમઃ। ઓમ નરવાહિની નમઃ સ્વાહા। ઓમ સખિની નમઃ। ઓમ સખિની નમઃ। ઓમ પ્રવજનાય નમઃ। ઓમ જયંતાય નમઃ। ઓમ ઇન્દ્રાય નમઃ। ઓમ સૂર્યાય નમઃ। ઓમ સત્યાય નમઃ। ઓમ ઘોષાય નમઃ। ઓમ અંતરિક્ષાય નમઃ। ઓમ વાયુગણાય નમઃ। ઓમ વિતનાય નમઃ। ઓમ તટસ્થાય નમઃ। ઓમ નમઃ। ઓમ આદિત્યાય નમઃ। ઓમ દિત્યાય નમઃ। ઓમ પરદેભ્યો નમઃ। ઓમ સવિત્રે નમઃ। ઓમ જયાય નમઃ। ઓમ રુદ્રાય નમઃ। ઓમ અગ્નિરાય નમઃ। ઓમ સવિત્રે નમઃ। ઓમ વ્યવસ્થે નમઃ। ઓમ વિબુદ્ધવાય નમઃ। ઓમ મિત્રાય નમઃ। ઓમ રાજલક્ષ્મણે નમઃ। ઓમ પૃથ્વીધરાય નમઃ। ઓમ આપત્તાય નમઃ। ઓમ બ્રાહ્મણે નમઃ। ઓમ સર્ગાય નમઃ। ઓમ વિદ્યાય નમઃ। ઓમ પૂતનાય નમઃ। ઓમ પાપરાક્ષિણે નમઃ। ઓમ સ્કંદાય નમઃ। ઓમ મહર્મણે નમઃ। ઓમ પાપરાક્ષિણે નમઃ। ઓમ અગ્રમણે નમઃ। ઓમ અજુગાય નમઃ। ઓમ વિલક્ષાય નમઃ। હેતુમિત્રાય નમઃ। ત્રિપુરગ્નિભ્યો નમઃ। ત્રિપુરગ્નિભ્યો નમઃ। અગ્નિવેતાભ્યો નમઃ। અસિતવેતાભ્યો નમઃ। ઓમ મહાકાલકર્ણભ્યો નમઃ। ઓમ કરાલવાયુભ્યો। હવે જે જે યજમાને આહુતિ દીધી છે એ 551 551 દક્ષિણા મૂકજો, એમને આહુતિ ના દેવાય. થઈ જાવ ઉભા. કુમાસી માસી હરિઓમ. જઈએ પાછળ. ઓમ હ્રીં ક્લીં શ્રી શિવમાતાય નમઃ. ઓમ હ્રીં ક્લીં શ્રી ગંગામાતાય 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 નમઃ. ઓમ હ્રીં ક્લીં શ્રી મોમાતાય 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 નમઃ. તે બધા પોતપોતાની થાળી લઈ લેવો.